안녕하세요. 일본은 이번 주 내도록 비가 온 탓에 감기에 걸렸어요. 소바 좋아하시나요? 한국에서는 여름철에 냉모밀이 생각날 때 가끔 먹는 정도였는데요. 저는 최근에 빠져서 맛집 찾아 자주 다니는 것 같아요. 도시코시소바라고 해서 일본에서 한 해의 마지막 날, 즉 12월 31일의 밤 오미소가에 먹는 전통 음식이기도 해요. 감기가 싹 낫는 따뜻한 소바차예요. 소바라고 하면 보통 흑갈색 면의 소바가 가장 먼저 떠오르는데 이런 하얀색 소바부터 녹색면 소바까지 다양하답니다. 메밀의 껍질을 벗기고 중심 부분만으로 만들어서 희다고 해요. 사라시나 소바라고 불려요. 저는 이 중에 카모지르 소바를 주문했어요. 소바집 여러 곳 가봤지만 이 가게는 정말 맛있어서 시모키다자와 갈 때면 꼭 생각나서 먹으러 가요. 올 때마다 같은 메뉴지만요. 저번에 왔을 때 먹은 타마고야끼 계란말이도 맛있었어요. 제가 주문한 카모지르 소바는 직역하면 오리 육수 소바인데요. 짠! 미역과 모찌, 떡 그리고 오리고기가 함께 들어있어요. 떡이 진짜 맛있어요. 아참, 여기는 도쿄 시모키다자와인데요. 부르기, 빈티지 의류와 카레 맛집이 많기로 유명한 장소예요. 일본 여행 갈 때 어디를 자주 가시나요? 도쿄라면 보통 시부야는 한 번쯤 가시는 분이 많으실 것 같은데 시모키다자와는 전철 기요 이노카시라센을 이용하면 시부야에서 급행 한정거장 약 5분 정도 걸리는 곳에 위치하고 있답니다. 기사땐 일본식 찻집도 많아서 커피 좋아하시는 분께는 한 번쯤 가보면 좋을 곳인 것 같아요. 시모키다자와에서 한정거장인 이케노우에 쪽으로 가면 비교적 한적하고 맛있는 브런치 가게나 카페가 은근 많아요. 개인적으로 한 곳 추천해드리자면 여기요. 편집 중인 지금은 11월 3일인데요. 할로윈에도 비가 어마어마하게 쏟아졌어요. 일기예보 보고 밖은 못 나갈 것 같아서 집에서 호박 파스타 해 먹었어요. 원래 호박 스프 하려다 실패한 것 같아서 파스타로 변경했는데 진짜 맛있었어요. 보고 수준이었어서 장만 보고 왔을 뿐인데 다 젖었었어요. 시부야도 시부하루라고 해서 코스튬 입은 분들로 항상 붐비는데 이번엔 비 때문에 많이는 못 봤던 것 같아요. 시부야에서 아르바이트를 한 적이 있는데 할로윈 날 출근이었던 적이 있어요. 역을 빠져나가는데 20분이 걸렸던 기억이 납니다. 지금 살고 있는 집이 곧 갱신 기간이라 집을 알아보러 부동산으로 향해 줍니다. 일본은 집을 빌리는 경우 계약 기간이 보통 2년인데요. 제 주변 보면 대부분 갱신하기보단 옮기는 것 같아요. 이사할 때 드는 초기 비용은 월세 곱하기 5배 정도 들어가는데요. 내역은 이런 느낌? 한국은 취업이 쉽지 않다고들 하는데 업계마다 차이가 크지만 4년째 대학의 문이과를 졸업한다면 일본은 그렇지는 않은 것 같아요. 한국은 모든 걸 열심히 해서 다 같이 허들이 높아진 느낌? 저는 일본에서 대학교를 나왔는데요. 평균적으로 3학년 때부터 취업 준비를 시작하는 친구들이 많았어요. 4학년 봄에서 가을쯤에 나이대 내정이 나오고 마무리하는 느낌? 일본도 열심히 하지만 실무 관련 경력보단 쌤이 교수님과 학생들 몇 명이 모여 연구, 발표하는 수업이 중심인 것 같아요. 무엇보다 중요한 건 자기가 좋아하는 일을 하는 것 아닐까요? 저는 계획대로 흘러가지 않으면 조급해지고 불안할 때가 있는데
결과는 통제할 수 없으니까 좋아하는 일을 최대한 열심히 즐기면서 과정에 집중하려고 노력하고 있어요. 잘 안 되지만요. 꼬마바で花開いた近代農学。ここ駒場は日本近代農学発祥の地である。明治11年、農学校が誕生。ドイツ農法に範を求めた駒場農学校は優秀な農業技術者を次々と世に送り出した。계속 걷다 보니 여기까지 왔는데 꼬마바 도다이마에기, 꼬마바 도다이마에역이에요. 도쿄대는 주요 캠퍼스가 3개 있는데 그 중에 하나가 여기 꼬마바에 위치해 있어요. 우리나라도 대학명을 딴 역이 있는 것처럼 비슷한 느낌이에요. 주변은 주택가라 유치원이나 작은 가게들이 꽤 보였어요. 이번 주는 일기예보가 계속 비해요. 최근에 사미다레시키라는 말을 배웠는데 일이 한 번에 끝나지 않고 여러 번에 걸쳐 진행된다는 뜻이에요. 한자를 보면 5월의 비처럼 정도로 해석할 수 있는데요. 사미다레는 음력 5월에 계속해서 내리는 비, 현재의 장마를 뜻해요. 끝난 듯 안 끝난 계속되는 비처럼 정도로 해석되는데요. 일상생활에는 잘 쓰이지 않고 비즈니스 용어라고 합니다. 예를 들자면 사미다레 시키니 시츠레 이타시마스. 5월에 계속되는 비처럼 연달아 실례합니다. 이 정도 뜻으로 사용될 수 있어요. 5월은 일본에서 모가츠라고 읽는데요. 일본은 한자를 읽는 법이 다양해서 사라고 읽기도 합니다. 일본어로 말은 할 수 있지만 그에 비해 읽는 건 시간이 좀 걸려서 책을 자주 읽으려고 하는데요. 최근엔 영어 쓸 일이 많아져 영어 공부하느라 손을 자주 못 대고 있어요. 근데 역시 다른 나라의 언어나 문화를 공부하는 것은 정말 재미있는 것 같아요. 지금은 일본에 살며 일본어와 문화를 배우고 있지만 영어 공부 열심히 해서 다른 나라도 많이 가보고 싶어요. 학교에서 러시아어와 독일어, 중국어도 1년씩 배웠는데 역시 일본어가 한국인에게는 가장 배우기 쉬운 언어인 것 같아요. 책 중에서도 저는 소설책을 자주 읽는데요. 일본 소설가들의 책을 자주 읽었어서 또 좋아했어서 일본의 서점에서 2년 정도 아르바이트를 한 적이 있어요. 일본 오고 일주일 만에 구한 첫 아르바이트였답니다. 중고책 서점이었는데 무겁다 보니 힘을 꽤 쓰는 일이 많았어요. 하루에 5시간 주 3일 정도 일했는데 끝나면 체력이 방전될 정도? 이건 최근에 읽고 있는 책이에요. 시부야에 위치한 다이세이도 쇼템에서 구매했는데 처음에 시부야 갔을 때 오, 굉장한 위치에 작은 서점이? 하고 들어가 봤던 기억이 나요. 시부야 가보신 분이라면 한 번쯤 지나치셨을지도 모르는 이곳. 왜 굉장한 위치라고 했냐면 바로 시부야 스크램블 코사텐, 스크램블 교차로 바로 옆에 위치해 있어요. 2001년에 지어졌으니 벌써 20년 넘게 저 위치에 있는 서점이에요. 근데 막상 들어가 보면 손님이 그렇게 많진 않았어요. 밖에서 보기엔 작아 보이는데 지하층도 있고 조용해서 천천히 여유롭게 책 구경하기 좋은 분위기였어요. 저는 시부야 하면 아까 사진의 스크램블 교차로가 바로 떠오르는데요. 상징적인 장소인 만큼 영화나 드라마, 아티스트들의 뮤직비디오 촬영 장소로도 자주 이용되곤 해요. 항상 너무 많은 인파가 몰리다 보니 스튜디오로서 사용할 수 있게끔 만든 아시카가 스크램블 스타지오라는 게 있는데요. 근데 방금 찾아보니 6일 전에 곧 철거 예정이라는 기사가 떠 있었네요. 가수 후지이카즈도 뮤직비디오 촬영에 이용했다고 해요. 雨はコーラが飲めない. 비는 콜라를 마실 수 없어. 初めて雨にあった日のことは忘れられない。凍えそうに寒い12月の雨の日だった。濃い栗色の巻き毛をした雨はオスのアメリカン国家スパニエル。私たちはよく一緒に音楽を聴いて2人だけの満ち足りた時間を過ごす。もちろん散歩にも行くしおもちゃで遊んだりもするけど、甘えたがりの愛犬との特別な日常や過去の記憶を呼び覚ます音楽についてさえざえと綴ったエッセイ集。 집을 고를 때 어떤 조건을 가장 많이 보시나요? 저는 가구랑 옷이 많아서 넓은 거랑 내부가 깨끗한지를 보는 것 같아요.
일본은 집의 크기를 말할 때 조라는 단위를 사용하는데 조는 다르게 읽으면 타타미라고도 읽을 수 있어요. 타타미는 일본의 전통적인 다락도인데 예를 들어 방의 크기가 6조라고 하면 이거 6개 이어붙인 크기라는 뜻이에요. 처음엔 신기했는데 실제로 방의 크기를 말할 때 단위 중에서는 가장 일반적으로 사용되고 있어요. 제 또래에 자취하는 일본인들은 6조를 가장 선호한다고 하던데 침대와 책상, 가구 하나를 넣으면 여유가 안 남는 크기라 10조는 필요한 것 같아요. 걷다 보니 쇼토에 도착했어요. 쇼토는 일본의 부자들이 산다는 고급 주택가의 이미지가 있는 곳이에요. 시끌벅적한 시부야 옆에 있는 게 조금 신기하긴 한데 시부야는 걸어서 10분 정도? 집이 어디에 있냐에 따라 차이는 있지만 가장 가까운 건 신세역이에요. 5분 정도 걸려요. 할로윈까지는 아직 시간이 좀 남아있는데 옆에 유치원에서 나온 아이들이 할로윈 의상을 입고 사탕 받으러 이곳저곳 돌아다니고 있었어요. 음식점에서 기다렸다는 듯이 사탕을 건네주던데 이 주변 가게들은 사탕을 미리 준비하고 있는 건가? 신기했어요. 이 골목으로 들어가면 굉장한 저택들이 나오는데 부동산 예약해둔 시간까지 30분 남아서 다음에 가볼게요.と、テール内で、ホットプレイスロットです。ありがとうございます。